नगर वेस्ट मोरेर पल्ली मंत्री तलसानी पर्यटिंचारु पर्यटन भागंगा प्रभुत्व पाठशालालो डिजिटल लाइब्रेरी आरओ प्लानेट प्रारंभिंचारु टीआरएस प्रभुत्वं विद्यकु पेद्दपीट वेसिंदन्नारु प्रभुत्व पाठशालालो चदुवुकुने विद्यार्थुलकु अन्नि अंदुबाटुलो उंडे विधंगा कृषि चेस्तुंदनि आयन चेप्पारु पेदवारु कूडा चदुवुकोवालने उद्देशंतोनी सीएम केसीआर प्रभुत्व पाठशालालनु प्रैवेट पाठशालालकु दीटुगा अन्नि सौकर्यालु उंडे विधंगा चूस्तुन्नारनि मंत्री तेलिपारु कुद्बुलापुर निजकवर्ग में एमएलए विवेकानंद पर्यटन पर्यटन में भाग में सुभाष नगर 130वें डिवीजन पैध में पल अभिवृद्धि पनक आये शंकुस्थापन चार पल प्राता 59,50,000 व्यय तो ड्रैने पनस्ट राष्ट्र अभिवृद्धि लक्ष्य का टीआरएस प्रभुत् मुझक सा आय असెంబ్లీ సమావేశాలు ప్రారంభమయ్యాయి సమావేశాలు అనుసరించాల్సిన వ్యూహాలపై కాంగ్రెస్ పార్టీ చర్చించింది ఈ మేరకు సెల్పి నేత బట్టి విక్రమార్క అధ్యక్షతన సెల్పి సమావేశం జరిగింది ఈ బేటికి ఎంపీ ఉత్తమ్ కుమార్ రెడ్డి ఎమ్మెల్సీ జీవన్ రెడ్డి ఎమ్మెల్యేలు జగ్గారెడ్డి శ్రీధర్ బాబు సీతకలు హాజరయ్యారు రాష్ట్రంలో ప్రజల సమస్యలపై ప్రభుత్వంతో గట్టిగా పోరాడాలని ఈ సమావేశంలో నిర్ణయించారు ప్రజల సమస్యలపై చర్చించాల్సి ఉన్నా ఎక్కువ రోజులు అసెంబ్లీ సమావేశాలు జరపాలని బీఎస్లో డిమాండ్ చేస్తామని నేతలు అన్నారు అలాగే సభలో కాంగ్రెస్ పార్టీకి తగినంత సమయం ఇవ్వాలని బీఎస్లో కోరతామని తెలిపారు దళిత బంధు ఆర్టీసీ విద్యుత్ ఛార్జీల పెంపు ప్రతిపాదన పొడుభూములు తని పోర్టల్ సమస్యలు తదితర అంశాలపై చర్చకు పట్టుబట్టాలని ఈ భేటీలో నిర్ణయించారు नगर में सिवरेज ट्रीटमेंट प्लांट निधि मंजूर नागव डिवन वार्ड कार्यलय में टीआरएस नायक सीएम केसीआर चित्रपटा की पालाभिषेक देश में एक् लेने विधा प्रभुत्म सिवरेज ट्रीटमेंट प्लांट एर्पट त्रागुनीति सरफरा को निधि मंजूर आनंद कार्यक्रम में कॉर्पोरेटर जेरीपोत प्रभुदास डिवन अध्यक्ष गुंडारप श्रीनिवास रेड्डी टीआरएस कार्यकर्ता पागो हैदराबाद विश्व नगर का तीर्चिदे टीआरएस प्रभुत्म सिद्धमें इंदक संबंधी एर्पट मोदी नगर में मौलिक सदे प्रभुत्म मत 5,66 निधन मंजूर चेसी जीहेचमसी पैध में भारी एतन 31 सबरेज ट्रीटमेंट प्लांट निर्माणा की 3,866 प्रभुत्म जीवो विदला राबोये पदे अवसर दृष्टि में पेको 31 प्रांता सिवरेज प्लांट निर्माण से पड़ेदे प्रस्तम जीहेचमसी पैध में उमएलए सिवरेज प्लांट अदन 1230 एमएलए सिवरेज प्लांट एर्पट को इपटे कैबिनेट आमोदे अवटर रिंग रोड चुट उ प्रांाल त्रागनीर अच्छे 1200 खर्च राष्ट्र प्रभुत्म गोलनाका डिविजन प्रभुत्व पाठशाला चलत विद्यार्थुक पुस्तक शानेटेशन पंपणी चपार कॉर्पोरेटर लावण्य श्रीनिवास प्रति टीचर् करोना निबंधन पाटिस्टू विद्यार्थुक चलू चपाल आम प्रभुत्व पाठशाला कॉर्पोरेट स्थाई चलना अंटना कॉर्पोरेटर लावण्य तो मैं प्रतिनिधि सदा फेस टू फेस अंजुमन बाड़ा दूसरी श्रीनिवास गौड आध्वर्यंलो तन सొంత నిధులతో ఈ రోజు పుస్తకాలను పంపిణీ చేశారు మనతో పాటు వారు ఉన్నారు వారిని అడిగదుకం చెప్పండి మేడం ఈ రోజు గోల్నాక డివిజన్ లో అంజమన్ వాడాలో బుక్స్ పంపిణీ నోట్బుక్స్ పంపిణీ జరగడం జరిగింది చాలా చాలా శ్రద్ధతో ఉన్నారు పిల్లలు ఇంకా ముందు ముందు కూడా వస్తున్నారు ఇట్లే కంటిన్యూగా స్కూల్ ఓపెన్ చేయాలని కోరుకుంటున్నాను ఈరోజు గోల్నాక డివిజన్ లోని అంజమన్ బాడ స్కూల్లో నోట్బుక్ల పంపిణీ చేయడం జరిగింది పిల్లలందరికీ నోట్బుక్లు ఉచిత నోట్బుక్స్ ఇవ్వడం జరిగింది ప్రజలందరూ పిల్లలందరూ బాగా చదువుకొని తల్లిదండ్రులకు మంచి పేరు తీసుకురావాలని వాళ్ళని కోరుకుంటున్నాను అదే విధంగా రాని వాళ్ళు కూడా స్కూల్ పిల్లలు రాని వాళ్ళు కూడా స్కూళ్ళకి రాని వాళ్ళు కూడా ఇంటిలో ఉన్నటువంటి పిల్లలందరిని కూడా స్కూళ్ళకి పంపించాలని ప్రతి ఒక్కరికి పెద్దలందరికీ తెలియజేస్తున్నాను मैं सेक्रेटरी अंजुमन खादिम मुस्लिमीन हमारे कॉपरेटर साहब आए बुक तकसीम करे बहुत बहुत खुशी हुई हमारे कितना स्ट्रेंथ है इसमें 300 स्ट्रेंथ है अच्छा पूरा इसमें कौन से सब्जेक्ट पे पढ़े चलेंगे उर्दू मीडियम स्कूल है गवर्नमेंट एडेड स्कूल है और इंग्लिश मीडियम भी है इसमें और पीजी तक कॉलेज है अरेबिक तक अच्छा जी बोलिए आज कॉर्पोरेटर साहब आए अंजुमन खादिम मुस्लिमीन में मैं वाइस प्रेसिडेंट और सैयद सैफुद्दीन कादरी सेक्रेटरी और तमाम हमारे एरिया के लीडर यहाँ पर मौजूद थे और बच्चों के साथ बुक डिस्ट्रीब्यूट करे बच्चों को हौसला अफजाई हुई यहाँ पर आए से बच्चे खुश है आप देख सकते हैं बच्चे कितने खुश हैं यहाँ पर
ये बच्चों को जो है सो एंकरेजमेंट के तौर पे बुक्स दिए गए और ये अपने तेलंगाना की गवर्नमेंट की तरफ से बुक्स दिए गए। ऐसे काम गवर्नमेंट के तरफ से हो रहे बच्चों के लिए बहुत खुशी की बात है। జీహెచ్ఎంసీ అభివృద్ధి పనులు పౌర సేవల నిర్వహణ వ్యవహారాల్లో కీలక పాత్ర పోషించే స్థాయి సంఘ ఎన్నికపై జాప్యమవుతోంది, దీనిపై భిన్నాభిప్రాయాలు వ్యక్తమవుతున్నాయి। గ్రేటర్ బల్దియా ఎన్నికల అనంతరం కౌన్సిల్కు లీడర్గా మేయర్, ఉప ప్రధాన పౌరురాలిగా డిప్యూటీ మేయర్ నియమకం జరిగింది। పది నెలలు గడిచినా కూడా నేటికి స్థాయి సంఘం ఎన్నిక జరగకపోవడం చర్చనీయాంశంగా మారింది। పరిపాలనపరమైన అంశాలు కీలక పాత్ర పోషించాల్సిన స్థాయి సంఘాన్ని ఎన్నుకోకపోవడంపై అధికార పార్టీ వర్గాలే పెదవి విరుస్తున్నాయి। 2016 నుంచి 2021 వరకు అధికారంలో పాలక మండలి ఉన్నంత కాలం కనీసం పార్టీ ఫ్లో లీడర్లను కూడా నియమకం జరగలేదు। నేరుగా ప్రజల నుంచి ఎన్నుకోబడిన తమకు వార్షిక బడ్జెట్ కూడా కేటాయించడం లేదని, కనీస స్థాయి సంఘం సభ్యుడిగా గుర్తింపు లేదని అధికార పార్టీ కార్పొరేటర్లు అసహనాన్ని వ్యక్తం చేస్తున్నారు। ఆర్టీసీని ప్రైవేట్ పరం చేయాలని ప్రతిపాదనను విరమించుకోవాలని సిపిఐ రాష్ట్ర కార్యదర్శి చాడ వెంకటరెడ్డి డిమాండ్ చేశారు। లేని పక్షంలో ప్రజా ఉద్యమం తప్పదని హెచ్చరించారు। ఆర్టీసీని ప్రభుత్వంలో విలీనం చేస్తామని ప్రకటించిన ముఖ్యమంత్రి ప్రైవేటీకరణ దిశగా అడుగులు వేయడం దుర్మార్గమన్నారు। ఆర్టీసీని ప్రైవేట్ పరం చేయాలని ప్రతిపాదనను విరమించుకోవాలని సిపిఐ రాష్ట్ర కార్యదర్శి చాడ వెంకటరెడ్డి డిమాండ్ చేశారు। లేని పక్షంలో ప్రజా ఉద్యమం తప్పదని హెచ్చరించారు। ఆర్టీసీని ప్రభుత్వంలో విలీనం చేస్తామని ప్రకటించిన ముఖ్యమంత్రి ప్రైవేటీకరణ దిశగా అడుగులు వేయడం దుర్మార్గమన్నారు। పట్టపరిచించడానికి కొన్ని చర్యలు తీసుకుంటామని కేసీఆర్ సమక్షంలో విశుద్ధ అధికారుల సమావేశం జరగడం, అందరూ ఆర్టీసీ కొత్తగా ఎన్నికైనటువంటి చైర్మన్ బాదిరెడ్డి గోవర్ధన్ గారు పాల్గొనడం, ఈ సందర్భంగా చర్చల్లో కార్మికులు అందరూ సహకరించకపోతే ప్రైవేట్ పరం చేస్తామని హెచ్చరించడం, ఇది దుర్మార్గమైన చర్యగా సిపిఐ అభిప్రాయపడుతున్నాను। నిన్నేమో పార్టీ చైర్మన్ బాజెట్ గోవర్ధన్ గారు నా నిల్లదాకా చూసిన తర్వాత ప్రైవేట్ పరం చేస్తామని చెప్పి ప్రకటించాం, ఇది పూర్తిగా ప్రజా వ్యతిరేక విధానంగా సిపిఐ భావిస్తున్నాను। ఆర్టీసీని ప్రభుత్వంలో విలీనం చేయాలనేటువంటి డిమాండ్ను అంగీకరించినటువంటి కేసీఆర్ ప్రభుత్వం ఇప్పుడేమో అసలు ప్రభుత్వంలో విలీనం చేసుకోకపోవడం, ఇప్పుడేమో మళ్ళీ తిరిగి తన నమ్మకాన్ని పెడతానైతే ఇది తెలంగాణ రాష్ట్రానికే ఒక తలవంపు అని చెప్పి సిపిఐ అభిప్రాయపడుతున్నాను। ఇంకోవైపున ఇంట్లో ఎరుకలు ఉన్నాయని ఇల్లు తగలబెట్టుకున్నట్టుగా ఆర్టీసీని ప్రైవేట్ చేయడం అనేది దుర్మార్గంగా చర్యగా భావిస్తున్నాను। పక్క రాష్ట్రం ఆంధ్రప్రదేశ్లోనేమో ఆర్టీసీని ప్రభుత్వం విలీనం చేసుకొని వాళ్ళు అనిపిస్తూ ఉంటే మీకేం అడ్డం వచ్చిందని సిపిఐ ప్రశ్నిస్తుంది। ఇందులో మీరు కూడా నరేంద్ర మోడీ అడిజాడలను నడుస్తున్నట్టుగా భావించాల్సి వస్తుందని చెప్పి తెలియపరుస్తున్నాం। ఇంకోవైపు వాళ్ళ ఆర్టీసీ పైన బ్యాడ్ ట్యాక్స్ తగ్గించుకుంటే తప్పనిసరిగా ఆర్టీసీ లాభాలకు వస్తుంది। ఉన్న ఫలంగా మార్కెట్ తరలింపు సరికాదంటూ గడ్డి అన్నారం వ్యవసాయ మార్కెట్ వ్యాపారులు నిరసన చేపట్టారు। కొహెడలో శాశ్వత మార్కెట్ ఏర్పాటు చేయకుండా మార్కెట్ను తరలించడం రైతులను వ్యాపారులను ఆందోళనకు గురి చేయడం సరైంది కాదని వారు ఆరోపిస్తున్నారు। కొత్తపేట ఫ్రూట్ మార్కెట్ తరలింపుకు మరికొంత సమయం ఇవ్వాలని, బాట సింగారంలో మార్కెట్కు అనువైన పరిస్థితులు కల్పించాలని వ్యాపారులు డిమాండ్ చేస్తున్నారు। ఉస్మానియా యూనివర్సిటీ హెల్త్ సెంటర్లో మెగా వ్యాక్సినేషన్ క్యాంపు 12 రోజుల పాటు నిర్వహిస్తున్నామని మెడికల్ చీఫ్ ఆఫీసర్ డాక్టర్ సత్తయ్య తెలిపారు। కోవిడ్ నిబంధనలను పాటిస్తూ వ్యాక్సినేషన్ క్యాంపు విజయవంతంగా నిర్వహిస్తామన్నారు। అయితే యూనివర్సిటీ లోపల మేము యూనివర్సిటీ స్టూడెంట్స్ కొరకి, తర్వాత ఎంప్లాయీస్ కొరకి, వాళ్ళ ఫ్యామిలీస్ కొరకి వ్యాక్సినేషన్ డ్రైవ్ పెట్టినాము। ఇప్పటి వరకు మేము 5 క్యాంపులు అయిపోయినాయి, ఇది ఈరోజు 6th వన్,
సో నిన్న మేము ఎంత 235 పేషెంట్స్ని వ్యాక్సినేషన్ చేయించగలిగినాము. సో ఈరోజు ఇప్పటివరకు ఎంత అయింది? 200 క్రాస్ అయింది ఇప్పటివరకు. ఈరోజు కూడా అట్లా ఉంటాం. మ్యాక్సిమమ్ 250 మందిని వ్యాక్సినేట్ చేయాలని అనుకుంటున్నాము. సో డ్రైవ్ చాలా బాగానే ఉంది. మేము తర్వాత ఓన్లీ యూనివర్సిటీ వాళ్ళు కాకుండా నీడి ఉండి బయట నుంచి వచ్చిన వాళ్ళు కూడా మేము వ్యాక్సినేషన్ చేస్తున్నాము. సో మనకు ఇప్పుడు ప్రబ్బులు కూడా తెలుసుకోవాల్సింది ఏంటంటే వ్యాక్సినేషన్ తోటి అప్పుడు థర్డ్ వేవ్ గురించి చాలా భయపెట్టారు. కానీ థర్డ్ వేవ్ ఎందుకు అంత స్ట్రాంగ్ లేదంటే వాట్ ఐ బిలీవ్ లేకపోతే ఎవరిబడి బిలీవ్స్ ఏంటంటే ఇక్కడ వ్యాక్సినేషన్ కూడా సెంట్రల్ గవర్నమెంట్ ప్రోత్సాహంతో చాలానే వ్యాక్సినేషన్ బాగా అయింది. తర్వాత సెకండ్ వేవ్ లోపల 70% ఆఫ్ ది పాపులేషన్ ఎక్స్పోజర్డ్ టు ది కరోనా వైరస్ కాబట్టి వాళ్ళు కూడా ఇమ్యూనిటీ డెవలప్ అవుతుంది కాబట్టి హెర్డ్ ఇమ్యూనిటీ మన ఇండియాలో ఒకటి వచ్చింది కాబట్టి మనం ఆశించినట్లు అంటే చాలా హర్బుల్గా ఉంటుంది థర్డ్ వేవ్ అనుకున్నాం కాబట్టి అది లేదు. సో ఇక్కడ అందుకోసం మేము దాన్ని మా గవర్నమెంట్లో అయినటువంటి వైస్ ఛాన్సలర్ గారు మన రిజిస్ట్రార్ గారు మా కలెక్టర్తో మాట్లాడి వీళ్ళ మా యూనివర్సిటీ పేషెంట్స్ అండ్ స్టూడెంట్స్ కొరకు ఇది అంటే యుద్ధ ప్రాతిపదికగా మేము కండక్ట్ చేయడం జరుగుతుంది. 12 డేస్ ఇప్పటి నుంచి ఏంటంటే మేము 23rd నుంచి 5th వరకు అక్టోబర్ 5th వరకు 9:30 to 12 నుంచి చేస్తున్నాం. సో అదే మనం ఇక్కడ అంతా కోవిడ్ నార్మ్స్ పాటిస్తూ అంటే నో మాస్క్ నో ఎంట్రీ పెట్టినాము. తర్వాత డిస్టెన్స్ కూడా మెయింటైన్ చేపిస్తున్నాము. అంటే పబ్లిక్ కూడా చాలా కోఆపరేట్ చేస్తున్నారు కాబట్టి చాలా స్మూత్గా అదైతే స్టూడెంట్స్ కూడా మేము అనుకున్నాం స్టూడెంట్స్ కానీ స్టూడెంట్స్ కూడా చాలా డిసిప్లిన్గా లైన్లో పెట్టేసి వ్యాక్సినేషన్ తీసుకుంటున్నారు. వీఆర్ హ్యాపీ ఫర్ దాట్. దేశంలో కరోనా కేసులు మరణాలు హెచ్చుతగ్గులు కనిపిస్తున్నాయి. గడిచిన 24 గంటల వ్యవధిలో 31,382 పాజిటివ్ కేసులు నమోదైనట్లు కేంద్ర ఆరోగ్య శాఖ గణాంకాలను వెల్లడించింది. భారత్లో కరోనా కేసులు గురువారం కంటే కొత్త కేసులు స్వల్పంగా తగ్గాయి. మరో 318 మంది ప్రాణాలు కోల్పోయారు. దాంతో మొత్తం కేసులు 3.35 కోట్లకు చేరగా ఇప్పటివరకు 4.46 లక్షల మందికి కరోనాకు బలయ్యారు. ఈ మేరకు శుక్రవారం కేంద్ర ఆరోగ్య శాఖ గణాంకాలను వెల్లడించింది. గడిచిన 24 గంటల వ్యవధిలో కరోనా నుంచి 32,542 మంది కోలుకున్నారు. మొత్తం రికవరీలు 3.28 కోట్లకు చేరాయి. క్రియాశీల కేసులు 3 లక్షలకు తగ్గాయి. ఆ రేటు 0.89% పడిపోయింది. రికవరీ రేటు 97.78% పెరిగింది. ఈ గణాంకాలు ప్రస్తుతం సానుకూలంగా కనిపిస్తున్నాయి. మరోవైపు దేశవ్యాప్తంగా 84 కోట్ల టీకా డోసుల పంపిణీ చేశారు. గురువారం ఒకరోజే 72.2 లక్షల మంది టీకా వేయించుకున్నారు. ప్రపంచంపై కరోనా డెల్టా రకం మళ్లీ కోర్లు జాస్తోంది. ప్రస్తుతం 185 దేశాల్లో ఇది బాగా వేసిందని ప్రపంచ ఆరోగ్య సంస్థ తాజాగా హెచ్చరించింది. జూన్ 15 నుంచి సెప్టెంబర్ 15 మధ్య సేకరించిన నమూనాలు 90% డెల్టా కేసులు ఉన్నట్లు తన వారాంతపు నివేదికలో వెల్లడించింది. కరోనా వైరస్ ఆల్ఫా, బీటా, గామా, కాపా ఇవన్నీ అంత ఎక్కువగా వ్యాప్తి చెందకపోయినా డెల్టా రకం అత్యంత వేగంగా విస్తరిస్తోంది. ప్రపంచంలో ఆల్ఫా, బీటా, గామా రకం కేసులు 1% కంటే తక్కువగానే ఉన్నాయని, ఇప్పుడు ఎక్కడ చూసినా డెల్టా చాలా తీవ్రంగా కనిపిస్తుందని ప్రపంచ ఆరోగ్య సంస్థలో కోవిడ్ సంబంధిత సాంకేతిక విభాగం అధిపతి మారియా వాన్ కోర్కే వెల్లడించారు. టీకాలు తీసుకునే వారితో పాటు 2 డోసులు టీకా తీసుకున్న వారికి ఇది వ్యాపిస్తుండడం ఆందోళనకు గురి చేస్తోంది. అరుణాచల్ ప్రదేశ్ లో కేంద్ర మంత్రి కిషన్ రెడ్డి పర్యటన 2వ రోజు కొనసాగింది. పర్యటనలో నామ్సాయిలోని జిల్లా ఆసుపత్రిలో జరుగుతున్న అభివృద్ధి పనులను పరిశీలించారు. నాణ్యమైన మరియు సరసమైన ఆరోగ్య మౌలిక సదుపాయాలను అందించడానికి ప్రభుత్వం కట్టుబడి ఉందని ఆయన అన్నారు. బీజేపీ ప్రజల పార్టీ అని, ప్రజా సంక్షేమమే లక్ష్యంగా పాలన చేస్తుందని ఆయన తెలిపారు. తెలంగాణ రియల్ ఎస్టేట్ డెవలపర్స్ అసోసియేషన్ ఆధ్వర్యంలో 1, 2, 3 తేదీలో ఐడెక్స్ లో స్థిరాస్తి ప్రదర్శన నిర్వహించనున్నారు. బంజారాహిల్స్లోని హోటల్ హ్యాక్ ప్లేస్ లో విలేకరుల సమావేశం జరిగింది. 10 కోట్ల రూపాయల విలువ చేసే ప్రాపర్టీలను ప్రదర్శిస్తామని టెడర్ రాష్ట్ర అధ్యక్షుడు చలపతిరావు ప్రకటించారు. నగరం ఒకే వైపు కాకుండా వాణిజ్య సముదాయాల విస్తరణను మరోవైపు నుంచి కూడా ప్రారంభిస్తామన్నారు. రాష్ట్ర ప్రభుత్వం ప్రోత్సాహకాలు అందిస్తుందని వివరించారు. సమావేశంలో సెక్రటరీ జనరల్ సునీల్ చంద్రారెడ్డి, కోశాధికారి శ్రీధర్ రెడ్డి, ఉపాధ్యక్షుడు విజయ్ సాయి తదితరులు పాల్గొన్నారు. రాష్ట్ర ప్రభుత్వం మాంసం దుకాణాలను తన పరిధిలోకి తీసుకునుంది. ప్రజలకు పరిశుభ్రమైన మాంసాన్ని అందించేందుకు ప్రణాళికలు సిద్ధం చేస్తోంది. మాంసం ధరలను నియంత్రించడమే లక్ష్యంగా ప్రభుత్వం నూతనంగా అడుగులేస్తోంది. మాంసం విక్రయాలు ప్రైవేట్ వ్యక్తుల చేతిలోనే ఉన్నాయి. దీనివల్ల కొందరు నాసిరక మాంసాన్ని అమ్ముతున్నారు, చనిపోయిన జంతువుల మాంసాన్ని అమ్ముతున్నారనే ఆరోపణలు కూడా వచ్చాయి.
దాళ్ల విషయంలో ఎటువంటి నియంత్రణ లేకపోవడంతో పేదవారికి మాంసం దొరకడం లేదని ప్రభుత్వం భావిస్తోంది. వీటన్నిటికీ చెక్ పెట్టడానికి ఇప్పుడు టీఆర్ఎస్ ప్రభుత్వం సిద్ధమవుతోంది. మాంసం దుకాణాలను ప్రభుత్వ పరిధిలోకి తీసుకొచ్చేందుకు ఇప్పటికే పశుసంవర్ధక శాఖ ప్రణాళికలు సిద్ధం చేస్తోంది. రాష్ట్ర వ్యాప్తంగా కబేలాలను ఏర్పాటు చేసేందుకు సిద్ధమవుతోంది. గ్రేటర్ హైదరాబాద్ పరిధిలో ప్రతి జోన్లో రెండు కబేలాలు, ప్రతి జిల్లాలో ఒకటి లేదా రెండు కబేలాలను ఏర్పాటు చేసేందుకు ప్రణాళికలు రచిస్తోంది. వీటిని స్థానిక మాంసం దుకాణాలకు అనుసంధానం చేస్తారు. ఇకపై ప్రభుత్వం సరఫరా చేసే మాంసాన్ని షాపులో అమ్మాల్సి ఉంటుంది. ప్రభుత్వం నిర్ణయించిన ధరలకే విక్రయాలు జరపాలని ప్రభుత్వం ఆదేశాలు జారీ చేసే అవకాశం ఉంది. బోయినపల్లి చౌరస్తా నుంచి కోంపల్లి రైల్వే ట్రాక్ వరకు రోడ్డు విస్తరణ పనులు మొదలు కానున్నాయి. 10 కిలోమీటర్ల మేర 3 ఫ్లైఓవర్లు, సర్వీస్ రోడ్ నిర్మాణానికి ఎన్హెచ్ఏఐ ఆమోదం తెలిపింది. స్ట్రాటజిక్ రూట్ డెవలప్మెంట్ ప్లాన్ ఎస్ఆర్డిపి కింద 492 కోట్లతో నిర్మాణ పనులు చేపట్టనున్నారు. సుచిత్ర కూడలి జీడిమెట్ల జంక్షన్ కోంపల్లి చౌరస్తాలో ఫ్లైఓవర్ల నిర్మాణం చేపట్టనున్నారు. జాతీయ రహదారి 44 మీదుగా నాగ్పూర్ జాతీయ రహదారి రద్దీ పెరగడంతో సుచిత్ర నుంచి కోంపల్లి వరకు ట్రాఫిక్ సమస్య అధికంగా ఉంది. నగరవాసులతో పాటు ఇతర రాష్ట్రాలకు రాకపోకలు సాగించే వారు ట్రాఫిక్ లో చిక్కుకుని సమయానికి గమ్యస్థానాలకు చేరలేకపోతున్నారు. పీఎం కేర్స్ పేరుతో ఏర్పాటు చేసిన అత్యవసర సహాయ నిధి ప్రభుత్వ నిధి కాదని కేంద్ర ప్రభుత్వం స్పష్టం చేసింది. దేశంలో కరోనా వైరస్ విలయతాండవం చేస్తున్న సమయంలో ఈ నిధిని ఏర్పాటు చేసింది. దీనికి సంబంధించి ఇది ప్రభుత్వ నిధి కాదని మరోసారి క్లారిటీ ఇచ్చింది. పీఎం కేర్స్ కింద సేకరించిన విరాళాలు భారత ఏకీకృత నిధికి వెళ్లవని స్పష్టం చేసింది. ఇతర ట్రస్టుల మాదిరిగానే ఈ ట్రస్టుకు వచ్చిన నిధుల వినియోగంపై పారదర్శకంగా ఉంటామని ఢిల్లీ హైకోర్టుకు అఫిడవిట్ సమర్పించింది. ప్రజా ప్రయోజనాల దృష్ట్యా ఏర్పాటయ్యే చారిటబుల్ ట్రస్టుల మాదిరిగానే పీఎం కేర్స్ కూడా వ్యవహరిస్తుందని కేంద్ర ప్రభుత్వం వెల్లడించింది. పీఎం కేర్స్ కింద ఆన్లైన్లో చెక్కులు, డీడీలు, నగదు రూపంలో సేకరించిన విరాళాల పారదర్శకతపై కాగ్ నియమించిన కమిటీతో ఆడిట్ జరుగుతుందని తెలిపింది. విరాళాలు, ఖర్చులకు సంబంధించిన ఆడిట్ నివేదికను సంబంధిత వెబ్సైట్ లో పొందుపరిచేందుకు తమకు ఎటువంటి అభ్యంతరం లేదని కేంద్ర ప్రభుత్వం స్పష్టం చేసింది. ప్రభుత్వం తరపున పీఎంఓ కార్యాలయం కార్యదర్శి ప్రదీప్ కుమార్ శ్రీవాత్సవ ఈ అఫిడవిట్ ను దాఖలు చేశారు.